There we go. Now we're recording. All right. We are still, well, first of all, greetings. India, it's good to be with you. It's great to be యా with you. భారతదేశపు ప్రజలందరికీ వందనాలండి. మీతో ఉన్నందుకు ఎంతగానో సంతోషిస్తూ ఉన్నాను. We are studying the book of Ephesians, and we're in chapter 5. మనందరం ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయములో మనం అందరం ఉన్నాము. Okay. So we are in chapter 5 and verse 5. 5వ అధ్యాయము 5వ వచనాన్ని ధ్యానిస్తూ ఉన్నాము. All right. Father, we just thank you for your grace this morning. We ask God that you help us to learn and receive from your spirit, receive from your word in Jesus' mighty name. Amen. All right. Verse 5 says this. For this you know with certainty. You know what that means? That మనం means ఒక that go ahead, Jay. ఫస్ట్ Go ahead. Go ఐదో ahead. First వచనాన్ని part. యా Verse 5. Go ahead and read verse 5. వ్యభిచారైనను అపవిత్రమును విగ్రహారాధకుడనయున్న లోభి అయినను. All right. There are certain people that do not have any kind of inheritance in the kingdom of God. And Paul is saying, for certainly, you know this. ఇక్కడ మనం చూసినట్లయితే దేవుని సన్నిధానంలో మనమందరము కూడా ఏకమై ఉన్న వారిగా ఉండాలి. I think we spoke on this last week. We were talking about the immoral person, the impure person, and the covetous man. ఇక్కడ రాయబడినటువంటి ఈ వచనము ప్రకారంగా చూసినట్లయితే పౌలు మహాశయుడు ప్రజలు ఎక్కడికి చేరుకుంటారు అనే విషయాన్ని ఇక్కడ తెలియజేస్తూ ఉన్నాడు. The immoral person usually deals with sexual sins. ఇక్కడ చూసినట్లయితే శారీరకమైనటువంటి కృత్యాలలోనికి అడుగు పెట్టిన వారి యొక్క విధానం ఇక్కడ కనిపించబడుతుంది. That being fornication and adultery. వ్యభిచారమైనను అశ్లీలతనైనను కలిగి ఉన్నవారు. But going beyond that is the bestiality and the homosexuality and all that, anything that is dealing in the sexual area that is perverted, that's an immoral person conforming to the Bible. శారీరకమైనటువంటి కోరికలు అంటే అది మగవారు మగవారి కోరికలైనా ఆడవారు ఆడవారి కోరికలైనప్పటికీ కూడా ఏదైనా శారీరకమైనటువంటి కృత్యాలన్నీ కూడా అది పాపముతోటే కూడుకుని ఉన్నవి. Paul also said in Corinthians that every other sin is done outside the body, but this is a sin that deals with your body. ఎందుకోసమంటే పౌలు చెప్తున్న మాట శారీరకమైనటువంటి బయట ఆ పాపమ్మ కంటే ఈ పాపములకు ఎక్కువ ప్రాధాన్యత పలికినట్లుగా మనం చూస్తూ ఉన్నాము. And so your body is the temple of God. You do not have your body participating in immoral practices. ఎందుకోసం అంటే నీవు ఇక్కడ చేయవలసినది ఎలాంటి వాటిలో ఏమాత్రము కూడా ఆ కలిగి ఉండకూడదు, అందులో ఉండకూడదు అనే విషయాన్ని తెలియజేస్తున్నారు. I've been here in Mexico for the last few months, and I've been preaching in a lot of churches. నేను మెక్సికోలోని 2 నెలల క్రితం నుండి అనేకమైన సంఘాలలో నేను వాక్యాన్ని అందిస్తూ ఉన్నాను. And I am very surprised to see how much immorality there is within the church. సంఘాలలో కూడా ఎలాంటి ఈ యొక్క వ్యభిచారము అనేవి ఉంటూ ఉన్నాయి అనే విషయాలను నేను గమనిస్తూ ఉన్నాను. Especially in the sense of adultery. ముఖ్యంగా వ్యభిచారము, ఈ వ్యభిచారం అనేది ఎంత వరకు ప్రబలపోతూ ఉన్నది. That is part of the culture here. And I don't know about India. What about India? Is adultery very fragrant? Is it very common?
నో పాస్టర్, ఇట్స్ నాట్ ఎ కామన్. ఇన్ అడల్టరీ ఇస్ నాట్ నాట్ దేర్ ఇన్ ఇండియా, నాట్ మచ్ ఇన్ ద చర్చెస్ ఆల్సో. దట్ ఈస్ ఇన్ ఇఫ్ యూ దేర్ ఎనీథింగ్స్ అట్ మే బి ఇన్ సీక్రెట్లీ వన్ ఆర్ టూ రీజన్స్, బట్ కామన్లీ నాట్ డూ దిస్ వన్ అడల్టరీ పర్టికులర్లీ. Well, that's good part for the culture for India. Hallelujah. Because here it's just very rampant that they're living in sin and they're still going to church and they think they're okay. సంఘాలు కూడా ఎలాంటి వాటిని కొంతమంది ప్రోత్సహించినటువంటి వారు ఉన్నారండి. It's a deception that's come over the country. It's a deception of the mind. ఎందుకోసం అంటే అది మన ఆలోచనకు సంబంధించినటువంటిదై ఉన్నది. And we really need a revival here in Mexico. We really, really do. Amen. కానీ ఆ మెక్సికో ప్రాంతంలోని ఇలాంటివి జరగకుండా ఉండడం కోసం ఉద్యమం నడిపించాలి దేవుడు. Okay, then he continues and he talks about the impure person. The impure person is just about everything else that is included that will defile a person, meaning ఇక్కడ yeah 5వ వచనంలో మూడు రకాల వ్యక్తులను చూపించాను, ఒకటి వ్యభిచారి, రెండు అపవిత్రుడైన వాడు. అంటే అపవిత్రత అనేది ఏ రకంగా ఉంటుంది? Impure thoughts, impure actions, things that are contrary to the word of the Lord, the word of God, impure. నా మాటలోను అపవిత్రత, ఆలోచనలోను అపవిత్రత, నడకల్లోను అపవిత్రత, ఇవన్నీ కూడా మనకి కనిపించబడుతూ ఉంటాయి. Lying, deception, deceiving, thievery. అబద్ధాలు ఆడడము, తర్వాత మరలా వాటిలో నుండి ముందుకు కొనసాగించడము, ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. All these will be the impure person. Kani apavitruduga unde vaadu ilanti pallanni kuda cheyadaniki munduku veltadu. Jesus says it's not the things on the outside that makes a person impure, but the things that proceed out of the heart. So it's a heart issue. Kani Yesu prabhu varu em antunnarante, nu bayata chesinatondi vishayalu ni pradhanata anukunta kada, lopani aalochanalu ela untunnayi ane vishayanni chudamantunnadu. And then the other part is the covetousness, the man that covets wealth and the property of other people. కొంతమందిని చూసినట్లయితే లోభత్వమును, అంటే ప్రతి దహానికి కూడా లొంగిపోవడం అనేది ఎక్కువగా జరుగుతూ ఉంటాది. And Paul is equating this to a person that is involved in idolatry. Now, how can that be? ఇక్కడ పౌలు మహాశయ చెప్తున్నాడు, వ్యభిచారకులు ఎలా వ్యభిచారంలో దిగుతూ ఉంటారు, ఎందుకు ఆ పనులకు వెళుతున్నారు అనే విషయాన్ని కూడా పొందుపరిచాడండి. This is the one thing that God has competition. Jesus says this in his writings, in his words. ఆయన మాటల్లోను వ్యభిచారత్వము అంటే ఎలాంటి రీతిలో ఉంటాది, ఏ అంటే ఆలోచన యుక్తముగా ఉన్నటువంటి దాని గురించి ఆయన ఎక్కువగా తెలియజేశాడు. No man can serve two masters. ఎలాగంటే విచారత్వం అనేది ఎలాగంటే ఎలా తెలియజేశాడంటే, ఒక యజమానుడికి ఇద్దరు దాసులు ఉండలేరు. He will love one and despise the other one, or he'll love the other one and despise the other one. So he can't serve two masters. అంటే ఒక వ్యక్తి ఇద్దరు, ఒక దాసుడు ఇద్దరు యజమానులకు చేయలేడండి. ఒకటికి ఒక రకంగా ఉండొచ్చు, ఒకరి చేత ఒక రకంగా ఉండొచ్చు. And in that parable, in that teaching, Jesus goes on to identify the other master as being the deception of riches or covetousness, the wanting to be rich, the wanting to have money to such a degree that it becomes the primary focus of life. ఎందుకోసం అంటే ఎవరునో ఇద్దరు యజమానులకు దాసుడిగా ఉండలేడు అంటే అర్థం ఏమిటంటే, ఒకటి ధనానికి కొంతమంది ప్రాధాన్యత ఇస్తారు, మరి కొంతమంది వేరొక దానికి ప్రాధాన్యత అనేది ఇచ్చేవారుగా ఉంటారు. There are people that live just to make money, and that's all they have their focus on is money.
ఎందుకోసం అంటే కొంతమంది డబ్బును మాత్రమే ప్రేమించాలని చూసే వాళ్ళు ఉంటారు, డబ్బునే సంపాదించాలనుకునే వాళ్ళు ఉంటారు. It becomes number one in priority of their life. ఎందుకోసం అంటే అది వ్యక్తిగతమైనటువంటి జీవితాలలోనికి మనం తీసుకోవచ్చు దాన్ని. Whenever something else is number one in your life rather than God, then you are committing idolatry. You're placing it in the foremost of your adoration. ఒకవేళ ఒక దానికి ప్రాధాన్యత ఇస్తూ మరొక దాని వైపు కూడా పరుగులు తీసినట్లయితే, ఉదాహరణకు డబ్బుకు ప్రాధాన్యత ఇవ్వడము లేదా మరొక రోజు డబ్బు ప్రాధాన్యత ఇవ్వడం చూసేట, రెండింటిని ప్రాధాన్యత ఇవ్వడం మొదలు పెడితే అది వ్యభిచారముతో సమానము అని మాటను పౌలు చెప్తున్నాడు. There are some things that will absolutely destroy your walk with God, and one of those is the love of money. కానీ చాలా మంది మనుషులు మాత్రం ఏం చేస్తారంటే ఎక్కువ డబ్బును ప్రేమించినటువంటి వారుగా ఉంటారు. Bible says, seek ye first the kingdom of God and కానీ his righteousness. బైబిల్ ఏం చెప్తుంది? ముందు ఆయన రాజ్యాన్ని ఆయన నీతిని వెదకమని చెప్తుంది. And all these things will be added to you. Or in other words, God will just provide you with your needs if you seek him first. ఎందుకోసమంటే మనం ఎప్పుడూ కూడా దేవునికి రాజ్యాన్ని వెతికే వారిగా ఉండాలన్నదే మన ఉద్దేశం అయి ఉన్నది. There's a big difference though between needs and wants. ఎందుకోసమంటే అవసరత వేరు లేదంటే మనకి కావలసింది వేరు. Jesus says that seek ye first the kingdom of God and his righteousness, and all these needs will be provided, but not all your wants. ఎందుకోసం అంటే యేసుప్రభు వారు ఏమంటారు, మనకి ఏది కావాలో అన్ని కాదండి, నీకు ఏది అవసరమై ఉన్నదో అదే దేవుడిస్తాను అంటున్నాడు. Whenever there becomes wants, usually it's because your desires of passions to satisfy something within you. ఎందుకోసం అంటే మనం ఎప్పుడూ కూడా కొత్త వాటిని మనము ప్రభువు దగ్గర నుంచి సాధించుకునే వారిగా ఉండాలి. He understands that you have need of clothing, he has understands you have need of food, and he understands that you have a need of a roof over your head. మన యొక్క విధి విధాన అన్నిటి నుంచి మనం చూసినట్లయితే మన అవసరతకి మనకు కావలసినటువంటిది ఏ రీతిగా ఉంటుంది అనే విషయాన్ని మనం చూడగలుగుతూ ఉన్నాము. But he also knows that you don't need gold chains and fancy cars and fancy houses and all that. మనకి బంగారాలు లేదా కార్లు ఇవన్నీ కావాలనుకోవడంలోని అర్థం ఉంది, కానీ దాన్ని మించినటువంటి రీతిగా ఉండకూడదండి. So we have to make a division between want and need, and know that God will provide your need. కావలసినవి అవసరతలు అనేది ఏమిటి అనే విషయాలను మనం తెలుసుకున్న వారిగా ఉండాలి. I told a story one time. I don't know if I told it with you guys. When we first came to Mexico, we didn't have a lot of money at all. ఎందుకోసం అంటే ఒక వృత్తాంతం చెప్తాను. నేను మాత్రం మెక్సికో వచ్చేటప్పటికి నా దగ్గర ఎలాంటి ధనము లేదు. It was my family of three, myself, my wife, and my little girl, my little daughter. మేము మాత్రం నాతో కలిసి నా కుటుంబంతో ముగ్గురు కలిపి ఇక్కడికి వచ్చాం మేము. And we did not have any extra money at all. There was nothing. మా చేతిలో ఎలాంటి డబ్బులు కూడా మా దగ్గర ఏవి కూడా లేవండి అసలు. And Veda came up to me one day and she says, you know, Alicia, our daughter, she's growing so fast. She's outgrowing her shoes. ఎందుకోసం అంటే ఆమె ఎలీషా అన్నారా, నా కుమార్తె పేరు, పెద్దమ్మాయి పేరు, ఆమె ఎదగడం ఎదిగింది. మరి ఎదుగుతూ ఉండేటప్పుడు తనకు కావలసినవన్నీ కొనవలసిన బాధ్యత నాదై ఉన్నది. And with great sadness, I had to tell Veda, we don't have the money for shoes. కానీ ఆ సమయంలో నా దగ్గర ఎలాంటి ధనము లేదండి నేను ఆమె కొరకు కొనడానికి.
And you know, I didn't pray about it. I just knew there was no money, and I just had to, God, if I'm going to have shoes, you're going to have to provide them. నేను అనుకున్నాను నా కుమార్తెకి అనుసృతను కూడా నేను తీర్చలేనంటావా, ఒకవేళ తీర్చలేకపోతే నా కుమార్తె అలాగే నడిచే అలవాటు అన్న దయచేయమని ప్రార్థించేవాడిని. The very next day, I get a phone call from my sister. ఆ మరుసటి రోజే నా సహోదరు నుంచి నాకు ఒక ఫోన్ కాల్ వచ్చింది. And she said to me, she said, listen, I've been working in Mexico for over 35 years, and she might have called me maybe 5 times in 35 years. నేను 35 సంవత్సరాలుగా నేను నా మెక్సికోలో పనిచేస్తున్నాను, కానీ 35 సంవత్సరాల వ్యవధిలో నా సహోదరు నాకు ఒక 5 సంవత్సరాలు ఫోన్ చేసి 5 సార్లు ఫోన్ చేసి ఉంటుందండి, మిగిలిన సార్ ఎప్పుడు నాకు ఫోన్ చేయలేదు. When I'm in the United States, sure, she'll call, but it's like when I go down to Mexico, I have left the earth and I am untouchable. She doesn't call. నేను అమెరికా అంటే అమెరికాలో మెయిన్ రాష్ట్ర సంయుక్త రాష్ట్రాల్లో ఉండేటప్పుడు ఆమె ప్రతిసారి నాకు ఫోన్ చేస్తూ ఉంటుంది. మెక్సికన్ అనేది అమెరికాకి ఒక రాష్ట్రం లాంటిది అనమాట. నేను అక్కడికి వచ్చేసిన తర్వాత అంటరాని వాడుగా నేను చూస్తూ నాకు మాత్రం ఏ ఫోన్ కాల్ నాకు చేసేది కాదు. So the very next day after I told Veda we didn't have money for shoes, my sister calls and she says this to me. అప్పుడు నాకు వెంటనే తను నాకు ఫోన్ చేసేటప్పుడు నిజంగా నాకు నాకు ఆశ్చర్యం వేసింది, ఏంటి మా చెల్లి నాకు ఫోన్ చేస్తుందని. She said, Galen, I've been in prayer and I feel like I'm supposed to send you $100. ఎప్పుడైతే నాకు ఫోన్ చేసి అన్నది, గాలెన్ నీకు నేను ప్రార్థన చేస్తున్నాను, ఎందుకో నాకు $100 నీకు ఇవ్వాలనుకుంటున్నాను అని చెప్పేసి నాకు ఫోన్ చేస్తున్నారు. Now, woohoo! Wow, God, you're so good. But then she continued to say something. ఎప్పుడైతే నేను చాలా సంతోషిస్తూనే ఉన్నానో ఆ $100 ఇచ్చేటప్పుడు, She said, but you're supposed to buy shoes. ఆడి నేను చెప్పకపోయినా కానీ ఆవిడ అందంటే మీ పాపకి బూట్లు కొను ఈ డబ్బులు ఇచ్చని చెప్పేసి అన్నది అంటండి. And it was like, He hears our conversations. ఎందుకోసం అంటే నా చెల్లి నేను మాట్లాడుకున్న మాటలను నా కుమార్తె వినడం ప్రారంభించి అటు ఇటు చూస్తుందండి. I didn't pray, but he heard the conversation between Veda and I. ఎందుకోసం అంటే అక్కడ నేను మాట్లాడుతున్న మాటలకు ఆ మాటల తీరును బట్టి అటు ఇటు చూడడం ప్రారంభించింది. Seek first the kingdom of God and he will add all these things unto you. ఎందుకోసం అంటే ముందు మనం అందరము కూడా దేవుని రాజ్యాన్ని వెతకాలి, అప్పుడే ఆయన మనకు అన్ని ఇస్తూ ఉంటాడు. We were seeking first the kingdom. We were seeking after God's presence. We were here to preach the gospel and God says, I'll take care of you. మనము దేవుని కొరకు ప్రార్థించే వారిగా ఉండాలి, దేవుళ్ళు నడిచే వారిగా ఉండాలి, అప్పుడే దేవుడు మనకి ఆశ్చర్య కార్యాలు జరిగిస్తాడు. And if you will seek God first and foremost, he will take care of you, whether that be in India or Mexico or United States, no matter where, he is faithful. ఎందుకోసం నువ్వు ఇండియాలో ఉన్నా, నువ్వు మెక్సికోలో ఉన్నా, నువ్వు మరొక అమెరికా సంయుక్త రాష్ట్రాల మధ్యలో ఉన్నప్పటికీ కూడా ఎప్పుడు కూడా దేవుడి రాజ్యాన్ని వెతకండి, దేవుడే మనకు సమస్తం అందిస్తాడు. Verse 6, chapter 5, verse 6. Let no one deceive you with empty words. Go ahead and read all. వ్యర్థమైన మాటల వలన ఎవడను మిమ్మల్ని మోసపరచనీయకుడి. Empty words. Don't let anybody deceive you with empty words. What's he talking about? ఎందుకోసం అంటే ఎవరైనా కానీ వ్యర్థమైన మాటలు పలికేటప్పుడు వారి మాటలు వినకూడదని నేను తెలియజేస్తూ ఉన్నాను. I'm going to open it up for the class. What would be empty words? వ్యర్థమైన మాటలు అంటే ఏమిటి? ఎవరైనా ఒక్కొక్కరు చెప్పగలరండి నాకు వ్యర్థమైన మాటలు.
ఎవరైనా ఆంజే చెప్పండి, ఒక్కొక్కరుని చెప్పగలిగిన వారు ఎవరైనా? అయ్యా క్లాసులో ఉన్న వారు అందరూని ఎవరైనా కానీ వ్యర్థమైన మాటలు, వ్యర్థమైన మాట్లాడి, వ్యర్థమైన మాట్లాడితే ఎదుటి వారి మనసుని హాని చేసేది ప్రతిది వ్యర్థమైన మాట. ఫస్ట్ దిస్ మ్యాన్ సే దట్ త్రూ అవర్ వర్డ్ హర్టింగ్ టు అదర్స్, హర్టింగ్, హర్టింగ్ టు అదర్స్, హర్టింగ్ అదర్స్. ఎస్, ఓకే ఓకే, ఆల్ రైట్. ఇంకా ఇంకెవరైనా చెప్తారండి? Anyone else వ్యర్థమైన మాటలు అంటే anyone else empty words చెప్పండి, అది అర్థమైన మాటలు మనకు అర్థమైనయే కాబట్టి ఎవరైనా పలకచ్చండి, ఎవరైనా చెప్పచ్చు. వ్యర్థమైన మాటలు అంటే ఏంటి? Let me explain. Empty words. లేని మాటలు అండి. Go ahead. Yes, go ahead. ఏంటమ్మా లేని మాటలు అంటే మనం చూడనివి వినవి విననివి ఎవరైనా చెప్పినప్పుడు అది జరిగిందా అని అలా అని మనం సాగదీసి మాట్లాడినప్పుడు లేని మాటలు పలకడం కూడా వ్యర్థమైన. ఫర్ ఎగ్జాంపుల్, దెర్ ఇస్ నో ట్రూత్ ఎనీ వర్డ్. ఫర్ ఎగ్జాంపుల్ పాస్టర్, ఇన్ ద నో ట్రూత్ ఇన్ ద వర్డ్స్, ఇఫ్ ఎనీబడి కెన్ ఇఫ్ యూ స్పీక్ టు అదర్స్ దట్ వన్ ఆల్సో కాల్ ఎంప్టీ వర్డ్స్. Empty words. Yes. Empty words is like a glass that is empty. There's nothing in it. It's just ఇక్కడ చూడండి, నేను మీకు చూపించినటువంటి గ్లాస్ లోంచి ఏమీ కనిపించలేదు, అక్కడ ఖాళీగా ఉన్నది. These are words that are spoken, but they have an intent. They're to deceive. They want to deceive people. ఎందుకోసం అంటే ఏంటంటే, లేని వట్టిన మాటలన్నీ మనం పలకడము చెప్పినట్లుగా అది మనకి ఒక్కొక్కసారి అనిపిస్తుంది, లేని మాటలు పలకడం అని. These are people that talk about their well, maybe talk about their greatness as far as their spirituality. They're so great. They see visions and they do all this stuff, but their life does not show a consecration to God. ఎందుకోసం అంటే ఒక్కొక్కసారి అసత్యాలన్నింటినీ పలుకుతూ అవి సత్యము కానిటువంటి మాటలు ఇతరుల దగ్గర పలికి అవి ఉన్నవని తెలియచేసి వారిని మోసపరిచినటువంటి రీతిగా మనం అందరం ఉంటూ ఉంటాము. ఒక్కొక్కసారి చాలా మంది ఉంటారు. There is a saying that words are cheap. They don't cost a lot. Words. ఎందుకోసం అంటే అలాంటి లేని మాటలు పలకడానికి ఏది ఖర్చు పెట్టవలసి పని ఉండదు కాబట్టి అలా పలుకుతూనే ఉంటారు. But what has great value is your testimony. Who you are, what people can say about you. When you're not present, what do they say about you? That's what has value. ఒక్కొక్కసారి మన సాక్ష్యాన్ని గమనించండి. మన సాక్ష్యములో మన కొన్ని సందర్భాల్లో సత్యాలను మనం చెప్తాము, కానీ అభివృద్ధికి వచ్చిన తర్వాత ఆ అసలు సాక్ష్యాన్ని మన జీవితాన్ని మనం మర్చిపోయి మన యొక్క పద్ధతులన్నీ మారిపోతూ ఉంటాయి. The deceivers, the ones that deceive, they're trying to pull you to be on their side, to be part of them, because they want to be able to control and manipulate you, basically. ఎందుకోసం అంటే అలాంటి లేని మాటలన్నీ పలకడము అనేది మనం ఎప్పుడు కూడా మనల్ని మనము ఒకవేళ మన ఆ అలవాటున్నా దాన్ని తప్పించుకున్న వారిగా ఉండాలి. That deception or that desire to deceive people, the word of God says right here that the wrath of God is upon them because they are sons of disobedience. ఎందుకోసం అంటే దేవుని వాక్యం తెలియజేస్తా ఉన్నది అలాంటి ఒట్టి మాటలు అనేవి ఏదియూ కూడా అనగా అర్థమైన మాటలు పలికే వారితో గాని
పలకడము కూడా మనం ఎప్పుడు చేయకూడదని కోరుతూ ఉన్నాను. So in verse 7, it says, therefore, do not be partakers with them. Do not associate with these people. ఇట్టి క్రియల వలన దేవుని ఉగ్రత అవిధేయులైన వారి మీదకు వచ్చును, గనుక మీరు అట్టి వారితో పాలువారై ఉండకుడే. Do not participate with people that have a tendency to deceive other people for control manipulation. కానీ అలాంటి ప్రజల చేత ఎవరైతే ఒట్టి మాటలు అంటే వ్యర్థమైన మాటలు పలుకుతారో అలాంటి వారి చేత మనం ఎప్పుడూ కూడా దూరంగా ఉండేవారుగా ఉండాలి. Verse 8, for you were formerly darkness, but now you are light in the Lord. Walk as children of light. మీరు పూర్వమందు చీకటి అయి ఉంటుంది, ఇప్పుడైతే ప్రభువునందు వెలుగై ఉన్నారు. Children of darkness, then that's children of evil. That's children of being separated from God because they do not obey God's will. ఎందుకోసం అంటే పూర్వం మనము చీకటిలో ఉన్నాము. చీకటి సంబంధులైన వారు ఏం చేస్తారంటే దేవుని మాటకు విధేయులై ఉండరండి. But now there's been a transference. You were children of darkness, but now you're children of light. ఎప్పుడైతే మీరు పూర్వమందు చీకటికి పిల్లలుగా ఉన్న మీరు ఇప్పుడు ప్రభువునందు వెలుగై ఉన్నారు అనే మాట ఇక్కడ మనకు కనపరచబడతా ఉన్నది. What does he mean by children of light? What is light? మనము వెలుగుకు పిల్లలమై ఉన్నాము అంటే అర్థం ఏంటండి? దెర్ ఈజ్ నో డార్క్నెస్ ఇన్ అవర్ లైఫ్. నో డార్క్నెస్ ఇన్ యువర్ లైఫ్, దట్స్ రైట్. ఫర్ చిల్డ్రన్ ఆఫ్ లైట్ యు ఆర్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ గాడ్. హీ ఇస్ ఇన్ యూ, హీ ఇస్ ఇన్ యూ, అండ్ దట్ లైట్ ఇస్ కమింగ్ ఫోర్త్. ఎందుకోసం అంటే మనలో చీకటి అనేది లేదు. ఎందుకోసం లేదు అంటున్నానంటే మనలో ఎలుగు వచ్చింది కాబట్టి ఎలుగు ఉన్న చోట చీకటికి తావు లేదండి. There is a fruit of being in the light that the Bible talks about right here in verse 9. మనకి వెలుగు యందు ఉన్న వారు ఇక్కడ 9వ వచనం రాయబడి వెలుగు ఫలము సమస్త విధములైన మంచితనము నీతి సత్యము వాటిలో కనబడుచున్నదని తెలియజేస్తా ఉన్నది. You can identify things by the fruit or what it produces. And a good tree will produce good fruit. A bad tree will produce bad fruit. ఎందుకోసం అంటే మంచి చెట్టు మంచి ఫలములనే ఇస్తూ ఉంటుంది, అదే చెడ్డ చెట్టు చెడ్డ ఫలములనే ఇస్తూ ఉంటుంది. So here in verse 9 it says the fruit of light consists in all goodness, righteousness and truth. Three things. ఇక్కడ చూస్తే వెలుగు ఫలము అంటే వెలుగునిచ్చే చెట్టులో నుంచి ఏటొస్తాయని రాయబడుతుంది తెలుసా? ఒకటి మంచితనం వస్తుంది, రెండు నీతి, మూడు సత్యము అనేది ఫలములుగా ఇస్తూ ఉంటుంది. All goodness, righteousness and truth. వెలుగు చెట్టు ఏ ఫలమునిస్తుంది అని మనం చూసినట్లయితే ఒకటి మంచితనం ఇస్తుంది, రెండు నీతిని ఇస్తుంది, మూడు సత్యముని ఇస్తుంది. When you were born again, when you came to the lordship of Jesus Christ, did you know all truth at that point? ఎందుకోసమంటే మూడు విషయాలు కూడా సత్యములో ఉంటాయంటారా? Did you know all righteousness when you were born again? నువ్వు తిరిగి జన్మించి అనుభవంలో ఉండేటప్పుడు నువ్వు నీతిగానే నడుస్తూ ఉన్నావా? Were you totally good when you were first born again? నువ్వు మరలా మొట్టమొదటిసారిగా నువ్వు ఎప్పుడైతే తిరిగి జన్మించి అనుభవంలో ఉన్నప్పటి నుంచి నువ్వు సత్యంలోనే ఉంటున్నావా? Look at verse 10. It says, trying to learn what is pleasing to the Lord. గనుక ప్రభువుకి ఏది ప్రీతికరమైనదో
దానిని పరీక్షించుము. So when you get born again, that's your entrance into the kingdom of God. ఎందుకోసం అంటే దేవునికి ఇష్టమైనటువంటిది మనం చేసేటప్పుడు మనం ఆయన రాజ్యంలోనికి ప్రవేశిస్తాము. And when you come into the kingdom, that is when you start a learning process. ఎందుకోసం అంటే దేవుని రాజ్యంలోనికి ప్రవేశించాలి అనుకునేటప్పుడు అది ఒక వినవలసినటువంటి మాట అండి. Trying to discover and trying to live God's perfect will for your life. ఎందుకోసం అంటే దేవుని గురించి వినాలి, దాన్ని ఆలోచింప చేయాలి, దాన్ని ఆచరణలోకి పెట్టే రీతిగా ఉండాలి. It's a learning process where you learn what God's will is. What when you learn what is good according to him. ఎందుకోసం అంటే మనం ఆయన దగ్గర నుంచి వింటున్నాము, దాన్ని పరీక్షిస్తున్నాము, దాన్ని కొనసాగిస్తున్నాం కాబట్టి. If you go to the book of Romans chapter 12, we'll put your finger here in Ephesians and we'll go to Romans chapter 12. Romans chapter 12 verse 2. 12వ అధ్యాయము 2వ వచనం అండి. Go ahead and read verse 2, Jai. మీరు ఈ లోక మర్యాదను అనుసరింపక ఉత్తమమును అనుకూలమును సంపూర్ణమనయనున్న దేవుని చిత్తమేదో పరీక్షించి తెలుసుకొనినట్లు మీ మనసు మారి నూతన మగుట వలన రూపాంతరము పొందుడి. It says here to be unconnected to the world. Don't be under the world's influence. ఎందుకోసం అంటే లోకములో ఉన్న వాటిని మనము ప్రభావితము చేసినటువంటి వారిగా ఉండకూడదు. And then you learn what is pleasing to the Lord. అంటే ఏదైనా మనం నేర్చుకునేటప్పుడు వర్తమానుకునే రీతిగా ఉండాలి. And your mind is being renewed. You are renewing your mind. ఎందుకోసం అంటే మన ఆలోచననియు నూతనపరచుకున్న వారిగా ఉండాలి. Or in other words, you're starting to receive truth, and that truth is making a difference of how you observe things and how you act. ఎందుకోసం అంటే మనము అడుగు ముందుకు వేస్తుండేటప్పుడు మన విధానం గురించి ఒకసారి ఆలోచన చేయాలి, కార్యసాధన గురించి. But you and I did not know everything when we came to Christ. నీకు నాకు కూడా క్రీస్తు ముందుకు వచ్చేటప్పుడు ఏమీ తెలియని వారుగా ఉన్నామండి. And even today, I do not know everything. I'm being transformed little by faith, by faith. ఎందుకోసం అంటే మనం ఎప్పుడు కూడా చిన్న కొద్దిగా కొద్దిగా విశ్వాసములు అభివృద్ధి చెందుతున్న వారిగా ఉండాలి. You are not perfect, are you? Are you perfect? ఒక్కొక్కసారి మనము ప్రవక్తగా కూడా ఒక్కొక్కసారి మనం మాట్లాడుతూ ఉంటాము. No, you are not perfect. I am not perfect. Christ is perfect. క్షమించాలి. ఎందుకోసం అంటే మన ప్రవక్త కాదండి. మనము ఒక్కొక్కసారి ఖచ్చితంగా ఉంటామా, ఖచ్చితంగా ఉన్నామా లేదా అనే విషయాన్ని మనం తెలుసుకోవాలి. మనం ప్రతిసారి ఖచ్చితంగా ఉండలేమండి మనము. And we are being made into his image. I mean, we're being transformed into his image. ఎందుకోసం అంటే మనం ఎప్పుడు కూడా రూపాంతరములోనికి వచ్చినటువంటి వారిగా ఉంటూ ఉండాలి. Now that process of learning, renewing of the mind, it has a name. You know what that name is? మన రూపాంతరము చెందడము అనేటువంటి దాంట్లో ఒక పేరు కూడా రాయబడి ఉన్నది. అంటే ఏంటో తెలుసా అండి? ఇట్స్ కాల్డ్ సాంక్టిఫికేషన్. దాన్ని పరిశుద్ధపరచబడము అంటామండి. సాంక్టిఫికేషన్, పరిశుద్ధపరచబడము. ఇట్స్ ది ప్రాసెస్ ఆఫ్ బీయింగ్ చేంజ్డ్ ఇంటూ ది ఇమేజ్ ఆఫ్ గాడ్. మనము దేవునిలో పరిశుద్ధపరచబడడానికి ఆ కార్యసాధనంగా ఉపయోగించబడినది. Verse 11, do not participate with the unfruitful deeds of darkness, but instead even expose them.
Ephesians chapter 5, verses 11, Pastor. Yeah, we're back in Ephesians chapter 5, yeah. Verse 11, yes. Nispalamaina andakara kriyallo paluvare yundaka vatini kandinchudi. Do not participate with them. We're talking about the world, how the world is, how the world's so deceptive. ఎందుకోసం అంటే ఇక్కడ మనము అంధకార క్రియలలో ప్రత్యేకించబడిన వారిగా ఉండాలండి. You know, sometimes I think that the people of this world has only got one intention. ప్రజలు ఎప్పుడు కూడా ఒకే ఒక రకమైనటువంటి ఆలోచనలో మనందరూ కలిగి ఉండేవారిగా ఉండాలి. And that's to take advantage of other people. ఎందుకోసం అంటే అప్పుడు మనము ఇతరులు ఎవరిని మనలోనికి రానియకంటే చూడగలుగుతాం. They want to take advantage of you in business, they want to take advantage of you in the church, they want to take advantage of you in all, everywhere you turn, somebody wants to take advantage of you. ఎందుకోసం అంటే నీ యొక్క సంఘములో గాని నీ యొక్క విషయాలలో గాని నీ ప్రతి వాటిలో నుంచి కూడా నిన్ను ఎవరో కూడా మోసపరచకుండా ఉండాలంటే నీ క్రియల విషయంలో జాగ్రత్తగా ఉండాలి. And the word of God says, do not participate in it. You know, the Christians need to be different from the world. ఎందుకోసమంటే క్రైస్తవులు అనుకో నేను ఈ లోకము నుంచి ప్రత్యేకించబడిన వాడిను అనే విషయాన్ని మర్చిపోకూడదండి. Not only we do not participate in this, but we expose it. Meaning, hey, everybody, look at this. This is what's going on here. ఎందుకోసమంటే ప్రతి వాటిని కూడా మనం వినాలి, విని ఏం జరుగుతుందో చూడాలి, అప్పుడు మన అడుగును ముందుకు వేసేవాడిగా ఉండాలి. There was I think it was just this last year, a movie came out about exposing the child trafficking people that take advantage. They want to money is their greed, and they kidnap these young children, they put them into sex slaves. ఒక ఆమె ఆ ప్రాంతంలోనికి గతించిన సంవత్సరం ఒక ఆమె వచ్చిందంటండి. వచ్చి ఏం చేస్తుందంటే అక్కడున్నటువంటి యవనస్తులను అక్కడున్నటువంటి పిల్లలందరినీ కూడా శారీరక విషయాల్లోనికి కోరికలన్నింటినీ తీసుకొచ్చి వారు అందులో ఆ పూర్తిగా నిమగ్నం అయిపోవడానికి ఆవిడ ముందు నడిపిస్తూ వాళ్ళ దగ్గర ధనాన్ని సంపాదిస్తూ ఉండేదంటండి. Stealing children and then making them become prostitutes and that type of thing. That was all exposed by this movie. కానీ ఎందు తర్వాత మరలా కొంతమంది సెంటి పిల్లలను దొంగతనం చేసేసి ఇతరులకు అమ్మడము ఇలాంటివన్నీ చేస్తూ ఉండేదంటండి. And we need to be exposing the works of darkness like abortion and that type of thing. We need to make people see what's going on in deception. అప్పుడు అలాంటి వారిని మనం ఎలా తెలుసుకుంటాము, ఏం జరుగుతుంది లోకములో అనే యొక్క అవగాహన కూడా ఒక్కొక్కసారి మన యొక్క నుంచి దొంగిలించేవారు మనల్ని కూడా పాడు చేసే వాళ్ళు ఉంటారు. కాబట్టి మన చుట్టూ ఉన్న వారిని బట్టి మనం జాగ్రత్తగా ఉండాలి. It is disgraceful even to speak of things which are done by them in secret. ఎందుకోసం అంటే ఇక్కడ రాయబడుతున్న మాటలో ఉంటున్నది అలాంటివి మనకు కనిపించేటప్పుడు మనం ఖండించలేదు అనుకోండి, మనము వారితో సమానులమే. There was a very wealthy individual in the United States that had an island, and on that island he had all kinds of small children, and they were all sex slaves. ఎందుకోసం అంటే హైలాండ్ అనేటువంటి ఒక దేశంలోనికి అయ్యగారు వెళ్ళేటప్పుడు అక్కడ చిన్నపిల్లల్ని అందరినీ కూడా తీసుకువెళ్ళిపోయి వారికి త్వరితగా పెద్దవారు అవడానికి చేసే వాళ్ళని శారీరక కోరికల విషయాల్లోనికి వారిని అమ్మేస్తూ ఉండేవారంటండి. And he would fly influential men there and women there to have a weekend with these young people. అక్కడ యవనస్తులందరికీ ఏం చేసేవారు తెలుసుకుని అంధకార క్రియలు అంటే శారీరకంగా ఇతరులను ఎలా మోసం చేయాలి, పురుషులతో ఎలా మోసం చేయాలి, స్త్రీల్ని ఎలా మోసం చేయాలి, ఇలాంటివన్నీ కూడా తరిపిదిలిచ్చేవారంటండి అక్కడ.
And it is, he was put in jail, but he was killed in jail. ఎందుకోసం అలా తరిపిదిరి ఇచ్చినటువంటి వాళ్ళు పట్టుకొని జైల్లో పెట్టారు, మళ్ళీ బయటకు వెళ్ళిన ఎలాగే చేస్తారేమో అనుకొని చివరికి ఆయన చంపేశారంటండి అక్కడ. Before he could say who it was that he was taken to the island, they killed him in jail cell. ఎందుకోసం అలాంటి చేసిన ఒక వ్యక్తిని పట్టుకొని చంపేసకుండా పిల్లలందరినీ కూడా వెనకకి తీసుకురావడం అనేది జరిగింది. But there are records of who got on the airplane to go to the island. ఎందుకోసం అంటే హైలాండ్ దేశంలోని ఆ సంఘటన అక్కడ ఉక్లాండ్ అనేటువంటి స్థలం దగ్గర జరిగి ఉన్నది. One of them was even the president of the United States. అక్కడ అవన్నీ కార్యకలాపాల్లో కొన్ని సందర్భాల్లో చూసిన అక్కడ ఎవరిని పట్టుకున్నారు తెలుసండి, అమెరికా దేశ అధ్యక్షుడిని కూడా అక్కడ పట్టుకోగలిగారంట. Mr. Bill Clinton was on the list. అక్కడ అవన్నీ జరిగిన బిల్ క్లింటన్ గారు అక్కడ అవన్నీ జరగకుండా అవన్నీ చూడడం అనేది జరిగింది. What they do in darkness, what they do in private, has to be exposed so that they're wicked, wicked people, wicked people. ఎందుకోసం అంటే అంధకారములో చీకటిలో ఇలాంటి పాపములను చేస్తున్న వారిని వెలుగులోనికి తీసుకొచ్చి ఖండించడం అనేది మన బాధ్యత అయి ఉన్నది. But even within, in verse 13, look at verse 13. But all things become visible when they're exposed to the light. For everything that becomes visible is light. Yeah. 13వ వచనాన్ని చూసినట్లయితే సమస్తమును ఖండింపబడదు, వెలుగు చేత ప్రత్యక్షపరచబడును. ప్రత్యక్షపరచుచున్నది ఏదో అది వెలుగే కదా. We are supposed to expose the darkness of the world, but we're also supposed to expose the darkness of our own soul. ఎందుకోసం అంటే సమస్తమును ఖండింపబడడం అనేది వెలుగు చేత ప్రత్యక్షబడి ఉండాలి, లేని ఎడల అంధకారం వచ్చే తేదీ కూడా ప్రత్యక్షపడి ఉండదు, దాన్ని ఖండించలేము కూడా. Within us, there are areas of darkness that we need to bring under the light. ఎందుకోసం అంటే బయటకు రావాలంటే వెలుగులోనే ప్రత్యక్షించబడాలి, దాన్ని వెలుగులోనికి తీసుకొచ్చి ఆ చీకటి కోణం ఏంటో తెలియచేయాలి. That's what is called repentance. When you bring it to Jesus under the light, you say, forgive me of this. అందుకే ఆ చీకటిలో ఉన్న వారిని వెలుగులోనికి తీసుకొచ్చి వారిని మారు మనసును కలిగించి ప్రభు యొద్దకు తీసుకొచ్చే వారిగా ఉండాలి. I have lived in darkness. I have done things in darkness. But now I bring it to your light and it is exposed before you. ఒకవేళ ఏదైనా గాని నీవే ఆ ప్రభు సన్నిధానములో ఉండి ప్రభువు దగ్గర ఏదైనా గాని చీకటిలో చేసినవి ఉంటే అవన్నిటిని తీసుకొచ్చి ప్రభు చేతులకు అప్పగించి నీ వెలుగులోనికి రావాలని కోరుతూ ఉన్నాను. Without repentance, there is no entrance into the kingdom. ఒకవేళ నీలో గాని మారు మనసు లేనటువంటి రీతిగా ఉంటే నువ్వు ప్రభు దగ్గరికి వెళ్ళలేమండి. Without repentance, there is no being born again. That's the first step, repent. ఎందుకోసం అంటే మనం ఎప్పుడూ కూడా తిరిగి జన్మించే అనుభవంలోనికి వెళ్ళాలి అంటే ముందు మారు మనస్సు అనేది మనలో కలిగి ఉండాలి. Verse 14, for this reason it says, awake, sleeper, and arise from the dead, and Christ will shine on you. 14వ వచనాన్ని చదువుతున్నానండి. అందుచేత నిద్రించు నీవు మేల్కొని మృతులలో నుండి లెమ్ము, క్రీస్తు నీ మీద ప్రకాశించునని ఆయన చెప్పుచున్నాడు. The rich, the young man, the prodigal son, he received the inheritance of the father and he went off into the world. యా మనందరికి తెలిసిన వృత్తాంతమే, ఒక యవనస్తుడు తప్పిపోయిన కుమారుడు అని మనం అంటాం కదండి. ఆ వృత్తాంతంలో ఆ యవనస్తుడు తన తండ్రి దగ్గర ఆస్తిని తీసుకుని వేరొక దేశానికి వెళ్ళిపోయాడు. And he spent all of his inheritance on prostitutes,
drinking and that type of a lifestyle. ఎందుకోసం అంటే అక్కడికి వెళ్ళిపోయి వ్యభిచారిగా మారిపోయి ఆ మత్తు పదార్థాలకు బానిసైపోయినటువంటి జీవితంలోకి ఆయన వెళ్ళాడు. And things got bad. A famine came into the land. Things got very bad. He had no place to go. And he hired himself out to a farmer. ఎందుకోసం అంటే చివరికి ఎక్కడ ఉండాలో తెలియని పరిస్థితులకు వచ్చేసి పందులు ఉండినటువంటి చోట్లోనికి ఆయన రావాల్సి వచ్చిందండి. He was hungry, he was poor, he had nothing, and he was feeding the pigs, their feed. That was his job. ఎందుకోసం అంటే ఎక్కడ ఉండాలో తెలియలేదు, ఏం చేయాలో తెలియక ఆ పందుల దగ్గరికి వచ్చి ఆకలితో ఉంటున్నప్పుడు పందులు తినేదాన్ని కూడా తినడానికి ఆయన సిద్ధపడిపోయాడండి. And out in the pig pen, he had a memory, he had a thought, something snapped in him. Pastor, could you please? Yeah. He out in the pig pen, when he's feeding the pigs, he wanted to eat their food. He was that hungry. And he thought, man, in my father's house, yeah, they've got it good. ఎందుకోసం అంటే ఎప్పుడైతే పందుల దగ్గర పడిసిన ఫుడ్ తినడం మొదలు పెట్టాడో అప్పుడు జ్ఞాపకం వచ్చిందంట, నా తండ్రి ఇంట అనేక మంది పని వారికే మంచి భోజనం ఉంటుంది కదా, నాకేంటి ఈ పరిస్థితి ఉంటుందని అని అనుకుంటూ ఉన్నాడు అంటే. When he had that thought, in my father's house they have it good, that's when he awakes. There's an awakening that's happening. ఎందుకోసం అంటే నా తండ్రి ఇంట అప్పుడు ఆలోచన వచ్చింది తన తండ్రి ఇంటిని గురించి, తన తండ్రి ఇంటిలో ఉన్నటువంటి ఆ రాజ్యభోగములన్నీ అప్పుడు జ్ఞాపకం వచ్చి ఉన్నాయండి. Just like it's saying here in verse 14, it says, "Wake, sleeper, come to your senses. Realize that God, in God's house, there is plentifulness." అందుకే 14వ వచనం రాయబడుతుంది, అందుచేతనే నిద్రించుచున్న నీవు మేల్కొని అంటే అంధకార చీకటిలో నివసించిన నీవు, దేవునికి దూరం అయిపోతున్న నీవు, దేవుని సన్నిధిలో ఏముందో తెలుసుకుని మేల్కోవాలని తెలియజేస్తూ ఉన్నాడు. So the prodigal son says, "I know what I'll do. I will get up and I will go to my father. And I said, 'Father, forgive me. I have sinned against you in heaven. Make me one of your slaves.'" అక్కడ వెళ్ళి ఏమని అడిగాం అనుకున్నాడంటే, వెళ్ళి తండ్రి నన్ను క్షమించండి, నీకును మన ఇంటి పరలోకమునకు వ్యతిరేకంగా పాపం చేస్తాను, నన్ను క్షమించి నీ పనివారిలో ఒక పనివాడిగా నన్ను ఉంచుమని చెప్పి అక్కడికి వెళ్ళి బ్రతిమాలు కూడా ప్రారంభించడానికి సిద్ధపడ్డాడు. Verse 14 here in Ephesians, it says, "And arise from the dead." That means you make an action to return back to God. ఎందుకోసం అంటే 14వ వచనం యొక్క ఉద్దేశం ఏంటంటే, నీవు దేవుని వైపు వెనకటి తిరిగేవాడిగా ఉండాలి, మేల్కోవాలి అనే రీతిగా మనకు తెలియజేస్తుంది. Expose the darkness of your heart before God. Repent of the way that you were living. ఎందుకోసం అంటే దేవుని దగ్గరకు ముందు, దేవుని ముందుకు వచ్చి మన సమస్త వాటన్నిటినీ కూడా మనము పొందుపరిచే వారిగా ఉండాలి. And here in verse 14 is a promise. If you'll do that, Christ will shine upon you. ఇక్కడ రెండు రకాలు, ఒకటేమో మేల్కోవాలి, అది చేసినట్లయితే ప్రకాశించును అనే వాగ్దానాన్ని దేవుడు మనకిస్తున్నాడు. The prodigal son was forgiven and he was restored back into the father's family. ఎందుకోసం అంటే ఆ తప్పిపోయిన కుమారుడు తన తండ్రి యొద్ద సమస్త వాటన్నిటి నుంచి కూడా క్షమించబడ్డాడు. But it was only after repentance that was done. దాన్ని ఎలాగా తండ్రి యొద్ద నుంచి క్షమించబడ్డాడు అంటే, అది కేవలము ఆయన యొక్క ఆ క్షమాపణ మాత్రమే. Verse 15, it says, "Therefore be careful how you walk." 15వ వచనం రాయబడతా ఉన్నది, జాగ్రత్తగా ఉండండి అనే విషయాన్ని. Not as unwise, but as wise. Making the most of your time because the days are evil. దినములు చెడ్డవి కనుక మీరు సమయమును పోనీయక సద్వినియోగం చేసుకుని అజ్ఞానుల వలె కాక జ్ఞానుల వలె నడుచుకున్నట్లు
జాగ్రత్తగా చూసుకొనుడి. What does it mean? Make the most of your time. Make the most of your time because the days are evil. What is Paul trying to say here? పౌలు మహాశయుడు సమయమును గురించి ఏది చెప్పాలనుకుంటున్నాడు? దినములు చెడ్డవి అని ఎందుకు అంటున్నాడు అసలు? Make the most of your time. You know, you've only got 24 hours a day, the same as I do. మీరు నేను కూడా రోజుకి 24 గంటలు కూడా మనం చూస్తున్నాము. And if we sleep for 8 hours, that gives us 16 hours. ఒకవేళ మనము 8 గంటలు పడుకోవాలి, 8 గంటలు కన్నా 16 గంటలు నిద్రపోవాలని చూసామనుకోండి. You have 16 hours, I have 16 hours. The day is evil. What are you going to do? ఒకవేళ 16 గంటలు నిద్రపోతే ఏ పని చేయకుంటే మీకు 16 గంటలు నా 16 గంటలు ఏం చేసినట్లు, సాతానికి అప్పగించేసినట్లే మనం అందరం కూడా పని. What is the most important thing? What is the most important thing for you to do with your 16 hours a day? ఒకవేళ 16 గంటలు నీ చేతిలో ఉండినట్లయితే 16 గంటల్లో నీవేమి చెయ్యగలుగుతావు ఒకసారి ఆలోచించేయండి. Seek ye first the kingdom of God and all of his righteousness. ఒకవేళ గాని ఆ 16 గంటల్లో ఎప్పుడైనా దేవుని రాజ్యాన్ని వెతకడం ప్రారంభించుంటే నీతిగా మనం మార్చబడతామేమో. The kingdom of God has got to be the first and foremost of your 16 hours. Pastor? The kingdom of God has got to be the priority of your 16 hours. నువ్వు ఆ 16 గంటలు నువ్వు వృధా చేసుకోవడం కంటే 16 గంటలు ప్రభువు కొరకు నిలబడడానికి సహాయం చేయాలి, దేవుని వెతుకుటకు ఉపయోగించాలి. The day is evil, it says. The day is evil. It's upon us. మనము ఏది చేయకుండా అలా ఉండడము అనేది అది మంచిది కాదు అని నేను తెలియజేస్తున్నాను. There are many, many people that's being swept into eternal damnation because they've not been given a chance to repent. చాలా మంది ఎక్కువగా నిద్రపోతూ ఉంటూ ఉంటారండి. అలాంటి వారు దేనికి కూడా సమయాన్ని ఇవ్వరు అస్సలు కూడా. There are two kinds of people. రెండు రకాలైనటువంటి ప్రజలు ఉన్నారండి. One kind is like people that's like an ostrich. You know what an ostrich is, Jai? Yes, Pastor. Okay. కొంతమంది ప్రజలు ఉన్నారు వాళ్ళు ఎలాగంటే ఎప్పుడు కూడా ఏదో కోల్పోయినటువంటి వారుగా ఉంటారు. An ostrich is a big bird that when it sees danger coming, it sticks its head down into the sand. ఎందుకోసం అంటే కొంత ఏదన్నా అనుకున్నది చాలా ఎక్కువ పెద్దదిగా ఉన్నది అనుకోండి, అది ఏదైనా సమయం రాలేనప్పుడు అది కిందకి పడిపోతూ ఉంటుంది. It doesn't want to see the danger coming, so it sticks its head down into the sand so it doesn't have to see. ఎందుకోసం అంటే ఒక్కొక్కసారి మనము సిద్ధపాటు లేకుండా ఉన్నప్పుడు ఏదైనా ప్రమాదం జరిగితే మనకేమనిపిస్తుంది, మన అలా పడిపోతాం కింద, ఏమి చేయలేము. And a lot of people are like that. The bad times are coming and rather than being prepared for it, they will stick their head down in the sand and they say, oh, we're okay. ఏమి చేయకుండా అలా ఉండిపోయినటువంటి వారి పరిస్థితి ఎలా ఉంటుంది అంటే ఏదైనా అనుకోని సంఘటన జరిగేటప్పుడు చాలా రకంగా ప్రమాదాల్లో గురైపోయినప్పుడు కింద పడిపోయిన వారుగా ఉంటారు తప్ప వాళ్ళు వాళ్ళు కాపాడుకోలేరు. But there's another kind of people that sees the danger coming and they prepare for it. Marok said annitiki siddhapadinatuvantu varu untaru kontamandi ee samasya chuna edurukovadaniki. They have an answer. They have Christ within them. They share Christ and they win people to Christ. కానీ ఎప్పుడైతే ప్రభువు దగ్గర ఉండేటప్పుడే మనం ముందుగానే సిద్ధపరచుకోవాలి, ప్రభువుకి ముందుగానే మనం అన్నీ కూడా తెలియజేసినట్లుగా ఉండాలి. The wise man will win souls because that's the only thing he can take to heaven with him. జ్ఞానము కలిగి దేవుని జ్ఞానము కలిగిన వాడు మాత్రమే సంసిద్ధులుగా ఉంటారు దేవుని విషయాల్లో ప్రతి విషయాలలోని. You will not take your riches. You will not take your big house. You will not take all that. You will only take your family,
and the people that you can win to Christ. ఎందుకోసం అంటే మనం ఎప్పుడు కూడా యావత్ ప్రపంచం అంతా మన చేతిలో పెట్టుకోలేము, మనం జాగ్రత్త తీసుకోలేము. మన కుటుంబం మీద జాగ్రత్త తీసుకోవాలి, మన యొక్క సంఘం ఎదుట మనం జాగ్రత్త తీసుకోవాలి. ఈ రోజు ఇక్కడ నేను ఈ విషయాలను ఆప్ చేయాలనుకుంటూ ఉన్నానండి. Father, I thank you for the people of India. భారతదేశ ప్రజలందరితో కూడా ఉన్నందుకు ఎంత వరకు వందనాలు తెలియజేస్తూ ఉన్నాను. Thank you for the grace which I see upon the people. ప్రజలందరిని చూడడానికి నువ్వు మాకు ఇచ్చినటువంటి ఈ భాగ్యాన్ని బట్టి నీకు వందనాలు తెలియజేస్తూ ఉన్నాను. I pray that we walk as people of light, not of darkness. మేమందరం ప్రార్థన చేస్తున్నాను ప్రతి ఒక్కరు వెలుగు సంబంధికుల వెలుగులో నడవాలా, కానీ చీకటి వారి జోలుకు రాకూడదని. And I pray that your grace would be upon your people in Jesus' mighty name. యేసు నామములో ప్రతి ఒక్కరు నీ కృపను పొందుకుని ముందు నడవాలని కోరుతూ అడిగి వేడుకుంటున్నాము తండ్రి. All right. Amen. Well, we will see you guys next week.